రీసెంట్గా మేము ఒక ట్రిప్కి వెళ్ళామండి క్యాబిన్లో స్టే చేయడానికి. అవేంటంటే డ్రై క్యాబిన్స్ మాట. డ్రై క్యాబిన్స్ అంటే ఏంటంటే అక్కడ మనకి ఏమీ ఇవ్వరు వాళ్ళు. అటాచ్డ్ టాయిలెట్స్ కూడా ఉండవు. ఓపెన్ టాయిలెట్స్ ఉంటాయి, కామన్గా అందరూ యూస్ చేసుకునేవి. షవర్స్ కూడా ఉంటాయి. మనకి మనం స్టే చేసే క్యాబిన్ నుంచి వాకబుల్ డిస్టెన్స్ 50 feet డిస్టెన్స్లో అలా ఉంటాయి. మనకి బ్లాంకెట్స్ ఇవ్వరు అండ్ ఏసీ కమ్ హీటర్ ఉంటుంది. బెడ్స్ ఉంటాయి, కప్పుకోవడానికి దుప్పట్లు అన్నీ మనమే తీసుకెళ్ళాలి, వాటర్ అన్నీ మనమే తీసుకెళ్ళాలి. అసలు డ్రై క్యాబిన్ కాన్సెప్ట్ ఏంటి, మనం అక్కడ స్టే చేస్తే ఏమేమి తీసుకెళ్ళాలి, అక్కడ ఫీల్ ఎలా ఉంటుంది, అసలు ఏమేమి చేయొచ్చు, ఏం అడ్వెంచర్స్ చేయొచ్చు, అలాంటి డీటెయిల్స్ అన్నీ నేను మీకు ఇప్పుడు ఎక్స్ప్లెయిన్ చేస్తాను. నా పేరు మధు, మీరు చూస్తున్నారు మ్యాజిక్ క్రాఫ్ట్ వర్క్స్ యూట్యూబ్ ఛానల్. ఈ పార్క్ పేరు వచ్చేసి లెమన్ లేక్ స్టేట్ పార్క్ అండి. వాళ్ళ వెబ్సైట్లో ఇచ్చిన డీటెయిల్స్ని కొన్ని స్క్రీన్ షాట్స్ నేను ఇక్కడ అటాచ్ చేశాను. అండ్ నాకు ఇంపార్టెంట్ అనిపించిన పాయింట్స్ నేను హైలైట్ చేశాను. అండ్ వెబ్సైట్ కూడా నేను మీకు వెబ్సైట్ లింక్ డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. ఇంకా డీటెయిల్స్ కోసం లింక్ క్లిక్ చేసి చూడండి. అండ్ నేను డీటెయిల్స్ అన్నీ కూడా మీకు ఈ వీడియో నరేషన్లో చెప్తూ ఉంటాను. సో డీటెయిల్స్ కోసం పూర్తి వీడియో చూడండి, అప్పుడే మీకు ఏది మిస్ అవ్వకుండా ఉంటుంది. బుకింగ్ వచ్చేసి మనం ఆన్లైన్లో చేసుకోవచ్చండి. పర్ డే వచ్చేసి $75. అండ్ ఒక వెహికల్కి వాళ్ళు ఫ్రీ పార్కింగ్ ఇస్తారు. సెకండ్ వెహికల్కి $15 పే చేసి మనం పార్కింగ్ టోకెన్ తీసుకోవాలన్నమాట. మనం 5 లోపు అక్కడికి వెళ్తే పార్కింగ్ మనీ పే చేసి తీసుకోవచ్చు. లేదు ఒకవేళ 5 లోపు అక్కడికి చేరుకోలేదంటే నెక్స్ట్ డే మార్నింగ్ అయినా తీసుకొని అది మనం కార్కి అటాచ్ చేసుకోవాలి. టైమింగ్స్ వచ్చేసి అండ్ 3కి చెక్ ఇన్, నెక్స్ట్ డే మార్నింగ్ 10కి చెక్అవుట్. అండ్ వీటికి లాక్స్ అంటూ ఏముండవండి. ఒక యూనిక్ కీ అనేది, కోడ్ అనేది మనకి మెయిల్కి జనరేట్ చేసి పంపిస్తారు. దాంతో మనం డోర్ తీసుకోవాలి, అది యూనిక్. డోర్ క్లోజ్ చేస్తే ఆటోమేటిక్గా క్లోజ్ అయిపోతుంది. నెంబర్ ఎంటర్ చేస్తే డోర్ అనేది ఓపెన్ అవుతుంది అనమాట. మనం ఎవరితోటి షేర్ చేసుకోకూడదు. అక్కడ మనకి ఎంటర్ అయ్యాక ఇది రిసెప్షన్ అని చెప్పి ఏమీ ఉండదు. అక్కడ తిరుగుతూ ఉంటారు అక్కడ వర్క్ చేసేవాళ్ళు. వాళ్ళని అడిగితే వాళ్ళు చెప్తారు అన్నమాట. ఒకవేళ మనకి ఏ క్యాబిన్ అనేది తెలియకపోతే వాళ్ళని అడిగితే చెప్తారు. సో మనం ఆ కోడ్ ఎంటర్ చేసి వెళ్ళొచ్చు. సో రూమ్కి వచ్చేసరికి చూస్తే కంప్లీట్ వుడ్ అండి. ఇది వచ్చేసి 2 పడుకునే బెడ్ అండ్ బార్ కౌంటర్ టేబుల్ ఒకటి విత్ 4 స్టూల్స్. అండ్ లోపల ఇంకొక రూమ్, 2 బంక్ బెడ్స్, మొత్తం 6 పడుకునే కెపాసిటీ ఉన్నది. కంప్లీట్ వుడ్, సీలింగ్, ఫ్లోరింగ్ ఇంక్లూడింగ్ వాల్స్. మనకి ఏసీ కమ్ హీటర్ ఇస్తారు, ఫ్యాన్స్ ఇస్తారు, లైట్స్ ఇస్తారు. అంతే తప్పించి ఇంకా వేరే ఏ ఫెసిలిటీస్ ఉండవు. పర్పుల్ ఉంటాయి. బెడ్షీట్స్ అన్నీ మనమే తీసుకెళ్ళాలి, పిల్లోస్ కూడా మనమే తీసుకెళ్ళాలి కప్పుకోవడానికి అండ్ పరుచుకోవడానికి కూడా. మనకి రూమ్లో ఒక డస్ట్బిన్కి ఒక కవర్ అండ్ క్లీనింగ్కి సంబంధించినవి ఇస్తారు. మనము వెకేట్ చేసేటప్పుడు రూమ్ అనేది మనకి ఇచ్చినప్పుడు వాళ్ళు ఎంత నీట్గా ఇచ్చారో అంతే నీట్గా క్లీన్ చేసేసి ఇవ్వాలి అన్నమాట. లేదంటే మనకి ఫైన్ వేసేస్తారు. సో అన్నీ నీట్గా ఉంచుకోవాలి. వెళ్ళేటప్పుడు కూడా నీట్గా క్లీన్ చేసేసి, అన్నీ స్వీప్ చేసేసి, డస్ట్ అంతా క్లీన్ చేసి, ట్రాష్ చేసేసి ఇవ్వాలి వాళ్ళకి. అండ్ కరోనా కదా, చాలా నీట్గా ఉన్నాయండి. శానిటైజ్ కూడా చేసి ఇస్తారు, అది కూడా వాళ్ళు మెన్షన్ చేస్తున్నారు. బట్ ఇంకా సేఫ్టీ కోసం మేము ఎక్స్ట్రా చేసుకున్నాము. డిస్ఇన్ఫెక్టివ్ వైప్స్ తీసుకెళ్ళి మేము ఇంకొకసారి శానిటైజ్ చేసుకున్నాం. అండ్ ఈ చైర్స్ కూడా మేమే తీసుకువెళ్ళాం, కూర్చోవడానికి వీలుగా ఉంటుంది అని. పిల్లలు బాగా ఆడుకోవడానికి కానీ వీకెండ్ ఒక 2 డే రిలాక్సేషన్కి చాలా బాగుంటుందండి. చాలా ఓపెన్ ప్లేస్ ఉంటుంది. క్యాబిన్కి మధ్యలో కూడా చాలా గ్యాప్ మెయింటైన్ చేస్తారు. చాలా ఎక్కువ ప్లేస్ ఉంటుంది ఆడుకోవడానికి కూడా, ఏదైనా యాక్టివిటీస్ చేయడానికి. మేము వెళ్ళిన ఈ క్యాబిన్స్ దగ్గరలో లేక్ కూడా ఉంది వాకబుల్ డిస్టెన్స్లో. కావాలంటే అక్కడ వాళ్ళు మెన్షన్ చేసిన ఏరియాస్లో స్విమ్ చేయొచ్చు, బోటింగ్ ఉంటుంది, ఫిషింగ్ చేయొచ్చు అన్నమాట. అండ్ ఒకసారి ప్లేస్ అంతా చూస్తే అలా కొండలు, లేక్, చెట్లు అండ్ అలా చాలా బాగుంది అన్నమాట రిలాక్సేషన్ కోసం అయితే. నాకైతే పర్సనల్గా ఈ కరోనా టైంలో వేరే చోటకి వెళ్ళి హోటల్ స్టే అవన్నీ సేఫ్ కాదు అనిపించాయి.
బట్ ఇది మాత్రం కాంటాక్ట్ తక్కువ ఉంటుంది కదా. ఈవెన్ బెడ్స్ కూడా అవి చూస్తే క్లాత్ టైప్ మెటీరియల్ కాదు, రబ్బర్ టైప్ మెటీరియల్. సో ఈవెన్ శానిటైజ్ చేసేస్తున్నారు. అండ్ మధ్యలో క్లీనింగ్ అని చెప్పి వాళ్ళు వీళ్ళు ఎవరు రారు. అండ్ అన్ని క్యాబిన్స్ కూడా దూరం దూరంగా ఉంటాయి. నాకు పర్సనల్గా ఇది సేఫ్ అనిపించింది ఈ కరోనా టైంలో ఒక రిలాక్సేషన్ కోసం. క్యాంప్ గ్రౌండ్స్ కూడా ఉంటాయండి. మనం రూమ్సే బుక్ చేసుకోక్కర్లేదు. ఆర్వీతో కూడా వచ్చి కూడా ఇక్కడ స్టే చేయొచ్చు. అండ్ వాటికి సంబంధించిన ఛార్జింగ్ స్టేషన్స్ అండ్ క్లీనింగ్కి సంబంధించిన అన్నీ కూడా ఇక్కడ ఉన్నాయి. అండ్ ఒక స్టోర్స్ కూడా ఉంది. ఏదైనా ఫుడ్ ఐటమ్స్ కావాలన్నా తీసుకోవచ్చు, వుడ్ కావాలన్నా తీసుకోవచ్చు. మనకి 5 పీట్స్ అన్నీ ఇచ్చారు కదా, సో ఆ వుడ్ కావాల్సిన ఇక్కడ తీసుకోవచ్చు అన్నమాట. బట్ స్టోర్స్ కూడా 5కి క్లోజ్ చేసేస్తారు. మనకి ఏదన్నా కావాల్సి అక్కడ కొనుక్కోవాలంటే మాత్రం 5 లోపు వెళ్ళాలి, లేకపోతే నెక్స్ట్ డే వరకు వెయిట్ చేయాలి. లేదంటే మనం ముందే కొనుక్కొని తీసుకువెళ్ళడం బెస్ట్ మాట. అక్కడ చూసారు కదా దూరంగా చాలా ఆర్వీలు పార్క్ చేసి ఉన్నాయి. సో ఇక్కడ చూస్తే ఆల్రెడీ ఈవినింగ్ అయింది అండ్ క్యాంప్ ఫైర్ స్టార్ట్ చేశారు. చెక్కముక్కలు దేనికి? క్యాంప్ ఫైర్ వేసుకున్నాం. దూరం వచ్చే క్యాంప్ ఫైర్ వేసుకోకపోతే ఏమవుతుంది? ఓకే ఓకే, అలా ఉంటుంది. కానీ మనం యాక్చువల్గా మ్యాచ్ బాక్స్ లేదా? ఫిగర్ అవుట్ స్టోర్స్ కూడా కట్టేసి ఉన్నాయి. ఫిగర్ అవుట్ ఒకసారి అంటుంటే కాలిపోతుంది. పట్టుకోరా. ఇప్పుడు మనం ఆ లీవ్స్ వేస్తూ ఈవినింగ్ అయిపోయిందండి. మేము ఇంకా క్యాంప్ ఫైర్ స్టార్ట్ చేసాము. బార్బిక్యూస్ లాంటివి కూడా చేసుకోవచ్చు. బట్ అవేమీ మాదంతా సడన్ ట్రిప్ అయిపోవడం వల్ల మేమేం తీసుకువెళ్ళలేదు. సో ఫుడ్ అది పార్సిల్ తీసుకువెళ్ళిపోయాము. అండ్ ఏదైతే అక్కడ క్యాంప్ ఫైర్ వేసుకున్నామో ఆ బయట కూర్చొని నైట్ డిన్నర్ అంతా చేసేసాము. సో అదంతా బాగుంటుంది అన్నమాట అలా రిలాక్స్ అవ్వడానికి. సో ఇలాంటి ప్లేసెస్కి వచ్చినప్పుడు అక్కడ ఏవైతే ఈవెంట్స్ ఉన్నాయో వాటి మీద ఎక్కువ కాన్సన్ట్రేట్ చేస్తే బాగుంటుంది. సో వాళ్ళు ఆల్రెడీ అది ఇచ్చారు కాబట్టి మనం వుడ్, దానికి సంబంధించిన మ్యాచ్ బాక్స్ అలాంటివి తీసుకెళ్తే బాగుంటుంది. అండ్ ఇక్కడ చూస్తే ఇది ఒక మడత మంచం లాంటిది అన్నమాట. ఇది కాస్కోలో దొరుకుతుంది, అరౌండ్ $40 to $60 ఉంటుంది. ఇది కూడా తీసుకెళ్ళాం. అండ్ చైర్స్ అండ్ వాళ్ళు ఇచ్చిన బెంచ్ కాకుండా ఇవి కూడా తీసుకువెళ్ళడం వల్ల మాకు పిల్లలతోటి అంతా కూర్చోడానికి సరిపోయింది అన్నమాట. అండ్ సేమ్ డే విజయ్ బర్త్డే, సో అక్కడ కేక్ కటింగ్ కూడా చేసాం. సో బర్త్డే కూడా బాగా జరిగింది, బాగా స్పెండ్ చేసాం అన్నమాట ఆ నైట్ అంతా. నీకే ఫస్ట్ వస్తుంది. Oh my God! Wow! ఇక్కడ వాళ్ళు టైమింగ్స్ కూడా మెన్షన్ చేస్తారండి. అరౌండ్ 10 అనుకుంటా, 10 వరకే మనం ఏదన్నా ఇలాంటివి ఫైర్ క్యాంప్ వేసుకోవడం కానీ, లేకపోతే ఏదైనా మ్యూజిక్ పెట్టుకుని సెలబ్రేట్ చేసుకోవడం కానీ. సో 10కి ఇంకా మనం గోల్ చేయడం అలాంటివి ఏమీ చేయకూడదు అన్నమాట, స్టాప్ చేసేయాలి. అండ్ అప్పటికి మనం ఈ ఫైర్ క్యాంప్ కూడా ఈ మంట అంతా కూడా ఆర్పేసి అంత నార్మల్ అయిపోయింది అనిపించుకోవాలి. మన వల్ల డిస్టర్బెన్స్ ఏమన్నా అయింది 10 తర్వాత అన్నా సరే వాళ్ళు ఇంకా ఫైన్స్ వేయడం అలాంటివి చేస్తూ ఉంటారు అన్నమాట. మేము ఇంకా వింటర్ ఆల్మోస్ట్ అది ఎండ్ అవుతుంది అనిపించుకుని వెళ్ళాము. ఒక 1 month అవుతుంది మేము వెళ్ళి. ఇంకా ఆ ప్లేస్లో మాత్రం చలిగానే ఉంది. నైట్ ఇది అరౌండ్ 8, 7 ఆ టైంకి, బట్ చలి మాత్రం ఎక్కువగానే ఉంది. సో ఆ క్యాంప్ ఫైర్ ఉండడం వల్ల మేము బయట ఉండగలిగాం, లేకపోతే అసలు ఆ చలిలో ఉండలేమన్నమాట. వాటర్ అది చాలా ఎక్కువ తీసుకువెళ్ళాలండి, ఎందుకంటే అక్కడ దొరకవు కాబట్టి. రెగ్యులర్గా మనం ఏదైనా ట్రిప్కి వెళ్తే తీసుకునే వాటర్ కన్నా ఎక్కువ తీసుకువెళ్ళాలి, ఎందుకంటే స్టోర్స్ కూడా 5కి క్లోజ్ చేసేస్తారు. సో ప్రతిదీ మనం తీసుకెళ్ళాలి. ఫుడ్ ఏంటి, వాటర్ ఏంటి, బ్లాంకెట్స్, బెడ్షీట్స్, టూత్ బ్రష్, పేస్ట్, టవల్స్, ఇంకా టాయిలెట్స్ అక్కడ కామన్ అటాచ్డ్ కామన్ టాయిలెట్స్ ఉంటాయి, అవి మనం యూస్ చేసుకోవచ్చు. షవర్స్ కూడా ఉంటాయి, స్నానం చేయొచ్చు. బట్ ప్రతిదీ మనమే తీసుకెళ్ళాలి.
వచ్చేసి నెక్స్ట్ డే మార్నింగ్ అరౌండ్ 6:30 ఆ టైంకి సన్ రైజ్ అవుతూ ఉంది. అండ్ లేక్ వ్యూ అని చెప్పాను కదా, దగ్గరలో వాకబుల్లో లేక్ ఉంటుందని చెప్పాను కదా, అండ్ అదైతే లేక్. అండ్ మార్నింగ్ కూడా క్లైమేట్ చాలా బాగుందండి, చాలా చల్లగా అండ్ మంచి లైటింగ్ వస్తూ అండ్ కొండల మధ్యలో ఓపెన్ ప్లేస్ అండ్ దగ్గరలో లేక్. చాలా బాగా అనిపించింది. మార్నింగ్ లేవడమే ఏదో చిన్నప్పుడు మన ఊర్లలో ఉంటే ఎలాంటి ఫీలింగ్ వస్తుంది, అలాంటి ఒక ఫీలింగ్ వచ్చింది మాట. ఇవి వచ్చేసి వాష్రూమ్స్ అండి. మేము ఉండే రూమ్కి ఒక 50 feet ఆ డిస్టెన్స్లో ఉంటుంది. అండ్ బ్రేక్ఫాస్ట్ ఎలా ప్లాన్ చేసుకోవచ్చో చెప్తాను. అండ్ మేము ఒక చిన్న కుక్కర్ తీసుకెళ్ళామండి, అండ్ మ్యాగీ తీసుకువెళ్ళాము. అండ్ ఈ కుక్కర్లో వచ్చేసి మ్యాగీ చేసేసుకున్నాము. సో పిల్లలకు కూడా మ్యాగీ ఉండడం వల్ల ఇబ్బంది అవ్వలేదు అన్నమాట. ఈజీగా తినేస్తారు కదా. సో మ్యాగీ తోటి అలా మేము బ్రేక్ఫాస్ట్ కానిచ్చేసాం. అండ్ లంచ్కి వచ్చేసి ఇదే కుక్కర్లో మేము తర్వాత రైస్ అనేది పెట్టేసుకున్నాం. అండ్ కొన్ని పికల్స్ తీసుకువెళ్ళాం. మనకి కావాలంటే బయట తీసుకోవచ్చు స్టోర్స్లో, కానీ అక్కడ ఫుడ్ మనకి నచ్చుతుందో, మన ఇండియన్ ఫుడ్ అయితే దొరకదు కదా. సో సేఫ్ సైడ్ కొంచెం రైస్, ఒక కుక్కర్ ఇలాంటివి తీసుకెళ్తే ఒక ఆప్షన్ కింద పెట్టుకోవడం బెటర్. అండ్ బయట ఇలా పిక్నిక్ టేబుల్ లాగా ఇస్తారు, ఇక్కడ కూర్చుని మనం తినొచ్చు. అండ్ ఇలా రైస్ అయితే మేము పెట్టేసుకున్నాము. అండ్ నిజంగా మాకు ఇదే హెల్ప్ అయింది, వేరే ఫుడ్ మాకు దొరకలేదు. అండ్ ఇదే దీనివల్లే మాకు మేనేజ్ చేసేసుకున్నాం అన్నమాట. ఫుడ్ అయితే బ్రెడ్ జామ్ కానీ ఇలా మ్యాగీ ఏదైతే మనకి ఈజీగా అవుతుందో కొన్ని స్నాక్ ఐటమ్స్ అలాంటివి తీసుకెళ్తే బెటర్. ముఖ్యంగా మనం పిల్లల్ని ఉద్దేశించుకుని వాళ్ళకి తగ్గట్టు ఫుడ్ పెట్టుకుంటే బెటర్. ఇది వచ్చేసి చార్కోల్ గ్రిల్, అక్కడ కూడా మనం ఫుడ్ అనేది కుక్ చేసుకోవచ్చు అన్నమాట. అండ్ దగ్గరలో లేక్ ఉందని చెప్పా కదా, ఇక్కడ ఒక స్టోర్స్ ఉంది కదా, ఆ స్టోర్స్కి ఉన్న వైపు అయితే ఫిషింగ్కి బాగుంటుందంటండి. అక్కడ క్యాట్ ఫిషెస్ పడతాయంట. అండ్ రిజర్వాయర్ దగ్గరలో ఉండడం వల్ల ఫిషింగ్ బాగా చేసుకోవచ్చు అని చెప్పారు మాకు. మనకి లైసెన్స్ ఉండి మనం గేలం లాంటివి తీసుకెళ్తే చేసుకోవచ్చు. అండ్ ఈ లేక్లో వాళ్ళు స్పెసిఫై చేసిన ప్లేసెస్లో స్విమ్ చేయొచ్చు అండ్ బోటింగ్ లాంటివి కూడా చేయొచ్చు. ఈ లేమన్ లేక్ స్టేట్ పార్క్కి ఒక 1.5 hour డ్రైవ్ డిస్టెన్స్లో పెట్రిఫైడ్ నేషనల్ పార్క్ ఉందండి. అక్కడ ఏంటంటే మనకి క్రిస్టల్స్ అవి ఉంటాయి, అవి న్యాచురల్గా ఫామ్ అయిన క్రిస్టల్స్ అన్నమాట. కొన్ని మిలియన్ ఇయర్స్ క్రితం చెట్లు అనేవి నేలలో పాతుకుపోయినాయి. ఆ పాతుకుపోయిన చెట్లు అనేవి కొన్ని ఇయర్స్ నుంచి అవి బయటకు వస్తున్నప్పుడు ఆ చెట్టుకున్న చెక్క అనేది క్రిస్టల్స్ కింద మారింది. సో అది ఒక నేషనల్ పార్క్ అది. సో అక్కడికి ఇది ఒక 1.5 hour డ్రైవ్లో ఉంటుంది. సో మేము అక్కడికి కూడా వెళ్ళాము. అండ్ అక్కడ ఎలా ఉంటుంది అండ్ ఆ క్రిస్టల్స్ ఎలా ఉంటాయి, ఎలాంటి కలర్స్లో ఉంటాయి, అసలు చెట్టు నుంచి క్రిస్టల్స్ రావడం అనేది అసలు చాలా ఆశ్చర్యంగా ఉంది కదా. ఇదిగో ఇది చూస్తే ఒక చెట్టు అండి, ఆ కలర్స్ చూసారా, అవన్నీ క్రిస్టల్సే. సో అది ఎలా ఉందో నేను మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. వీడియో చూసారు కదా, ఈ వీడియో వల్ల మీకు యూజ్ అవుతుంది అండ్ ఇంకా డీటెయిల్స్ మేము తెలుసుకోవాలనుకుంటే మాత్రం కమెంట్ చేయండి, మీరు ఎలాంటి డీటెయిల్స్ తెలుసుకోవాలనుకుంటున్నారు అని. అండ్ లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. ఖచ్చితంగా ఇలాంటివి చాలామందికి యూజ్ అవుతాయి. అండ్ మన మ్యాజిక్ క్రాఫ్ట్ రోజ్ యూట్యూబ్ ఛానల్కి సబ్స్క్రైబ్ చేయండి. మళ్ళీ ఇంకొక వీడియోతో మళ్ళీ కలుద్దాం. ఉంటాను మరి.